তারেক রহমানকে বলতেছি, উনি তো এখন দেশের রাষ্ট্রনায়ক হয়েছেন, আপনার ফায়সালাগুলো আমরা দেখতেছি, সবগুলো দেখতেছি। আল্লাহর অলির মাজার যারা ভাঙলো অতীতের মধ্যে, আপনি খুঁজে খুঁজে তাদের বিচার করবেন। কবর থেকে তুলে যে লাশ জ্বালিয়ে দিল, তাদেরকে খুঁজে খুঁজে বের করে খোলা ময়দানে ফাঁসি দেন, তারপরে শিক্ষা হয়ে যাবে। মাননীয় প্রধানমন্ত্রী এখন বর্তমান তারেক রহমান, ঠিক না? একটু জোরে বলেন। উনার কাছে আমি আবেদন জানাচ্ছি, একটা তো বলে দিলাম, আপনি বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহির মাজারে জিয়ারত করে আপনি নির্বাচন শুরু করেছেন, ঠিক না? আপনি আলহামদুলিল্লাহ এখন দেশের রাষ্ট্রনায়ক হয়েছেন। মাজারে, অলি আল্লাহর মাজার, 360 অলির সর্দার শাহজালালের মাজার জিয়ারত দিয়ে আপনি নির্বাচনী প্রচারণা শুরু করে আল্লায় আপনাকে জয়যুক্ত করেছে। আপনি থাকা অবস্থায় যেন বাংলার জমিনে আর কোনো মাজারে যেন কোনো বাতেলপন্থী হাত দিতে না পারে মতো। ঠিক না? আমি এই প্রধানমন্ত্রী তো হয়ে গেল, তারেক রহমানকে বলতেছি, জিয়ারত দিয়ে, আল্লাহর অলির দোয়া দিয়ে আপনি ইজ্জতওয়ালা হয়েছেন, সেই ইজ্জতটা যেন বহাল থাকে। যে হারে আপনি সবাইকে মন রক্ষা করার জন্য জায়গায় জায়গায় যাচ্ছেন, ঠিক আছে, ধরি মাছ নাচুই ফানি, আপনার প্ল্যানটা ভালো লাগতেছে, কিন্তু বাতেলপন্থী এজিদ বাহিনী এমন সুযোগ দিবেন না যা তারা মাজারে আক্রমণ করে। শুধু মাজার নয়, অন্য ধর্মের হিন্দু, বৌদ্ধ, খ্রিস্টান, প্যাগোডা, যেখানে গির্জা হোক, মন্দির হোক, কোনো ধর্মের উপর আঘাত করার কোনো সুযোগ নাই। এটা হলো সোজা উত্তর। আমাদের তারেক রহমানকে বলতেছি, উনি তো এখন দেশের রাষ্ট্রনায়ক হয়েছেন, আপনার ফায়সালাগুলো আমরা দেখতেছি, সবগুলো দেখতেছি। আপনার যে মন্ত্রিসভা হচ্ছে, যদি সেখানে দুর্নীতি পান, সঙ্গে সঙ্গে ওকে বয়কট করেন, জাতিকে দেখান, দুর্নীতিবাজকে আমি মুহূর্তের মধ্যে ডিলিট করেছি। গোটা দেশ সুন্দর হয়ে যাবে। একটু জোরে বলেন না, ঠিক না? আর একটু জোরে বলেন, ঠিক না? অলি আল্লাহর পক্ষে থাকবেন, অলি আল্লাহর, আল্লাহর অলির পক্ষে থাকবেন, আজীবন ইজ্জত নিয়ে বাঁচতে পারবেন। আল্লাহর অলির বিরোধিতা করবেন, আল্লাহর অলির মাজার যারা ভাঙলো অতীতের মধ্যে, আপনি খুঁজে খুঁজে তাদের বিচার করবেন। কবর থেকে তুলে যে লাশ জ্বালিয়ে দিল, তাদেরকে খুঁজে খুঁজে বের করে খোলা ময়দানে ফাঁসি দেন, তারপরে শিক্ষা হয়ে যাবে। আল্লাহু আকবার। মাজার ভেঙে প্রধানমন্ত্রী হওয়ার স্বপ্ন যদি দেখেন, এটা হলো দুঃস্বপ্ন। মাজার ভেঙে, আল্লাহর অলির মাজার ভেঙে, আল্লাহর বন্ধুর দরবারে হাত দিয়ে আল্লাহর বন্ধুকে বেইজ্জত করে আপনি সম্মানিত হবেন, এই আশা কিভাবে করলেন? ঠিক না? আল্লাহর ফায়সালা আল্লায় ভালো করেছেন। আমরাও দোয়া করেছি, এমন একটা রাষ্ট্রনায়ক এই দেশে আসুক, যার দ্বারা মাজার রক্ষা হবে, খানকা রক্ষা হবে, মসজিদ রক্ষা হবে, সাধারণ মানুষ রক্ষা হবে, অন্য ধর্মের, সমস্ত ধর্মের মানুষ নিরাপদ থাকবে, এরকম একজন ব্যক্তি আমরা চাই। একটু জোরে বলেন না, ঠিক না? ঠিক না? দোয়া করি, আপনাকে দোয়া করি ভাই তারেকুর রহমান, আপনাকে দোয়া করি আল্লাহ হায়াত দারাজ করুক, বাতেলের ছোবল থেকে আপনাকে হেফাজত করুক, কিন্তু মাজারের পক্ষে, অলি আল্লাহর পক্ষে থাকবেন। ঠিক না? হুজুর, মাজারে অনেক জায়গায় মধ্যে ভণ্ডামি চলে, আপনি মদ খায়, গাঁজা খায়, জুয়া খায়, তাদেরকে আপনি ছাঁটাই করেন, কিন্তু মাজারে হাত দিয়ার কোনো সুযোগ, মাজারে হাত দিয়ার কোনো সুযোগ নাই। অতীতের মধ্যে যা মাজার ভাঙলো, সব মাজার আপনি ভালোভাবে একটা ভালো কমিটি করে মাজার যারা যারা ভাঙলো, ভিডিও ফুটেজ ধরে ধরে তাদেরকে আপনি গ্রেপ্তার করবেন। যারা মাজার থেকে লাশ তুলে পুড়ে ফেললো, তাদেরকে খুঁজে খুঁজে বের করে গ্রেপ্তার করে খোলা ময়দানে ফাঁসি দেন। তারপরে বাংলার জমিনে সুজলা সুফলা সুন্দর হয়ে যাবে, ভবিষ্যৎ উজ্জ্বল হয়ে যাবে। কি বিরক্তি হলেন? বাস, উন অইলদে দরহারি বিষয়। দোয়া গরির, আল্লায় কবুল গরক। দোয়ার হকদার। পীর মোহাম্মদ গিয়াসউদ্দিন আত-তাহেরী মাদ্দা জিল্লুহুল আলী। যেহারে ভোটের ডিক্লারেশন শুনলাম এক এক কেন্দ্রের, ফাস, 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 তাহেরী ফাস, ফাস। 20-30 খান যেত্তে ফাস বলা শুরু করে দিলেন, উইতে হদ্দে আঁই তো নাস। হ টিয়া লবি ল ফুতের ফুত, লেখি ল। এইসব। আমাদের একজন হলেও সুন্নিয়তের বীর পুরুষ যদি সংসদে যেত, আজকে নারায়ে রেসালতের ধ্বনি দিয়ে আমরা সুন্নি জমাত আজকে গর্বে গর্বিত হয়ে যেতাম, ঠিক না? আফসোস, আফসোসের বিষয়। একজন ব্যক্তিকে যদি পার্লামেন্টে যদি ফাটাইতে পারতাম সংসদের মধ্যে, অন্তরটা শান্তি লাগতো, কমপক্ষে সুন্নিয়তের একজন ব্যক্তি হলেও গেল। আফসোস, বড় আফসোস। মোনাফেক সুন্নি, থমথইম্যা সুন্নি, ওই মুন্নি সুন্নি আর মুন্নি, হুজুরে কই দে ভালা অইয়ে, মুন্নি সুন্নি। 50 ডেকচি বিরিয়ানি ভাত অইলে গলাই দিত ফারিবি, সুন্নি কই। ভোটর টাইমত সাফ অই গেইয়ে দে ফুতের ফুতাইন। আফসোস, বড় আফসোস। আফসোসের বিষয় এগুলো, লজ্জা লাগে আমাদের। আমাদের ভবিষ্যতে আরো কিছু আছে। আল্লাহ সুন্নি জামাতকে এক হওয়ার তৌফিক দান করুক। آمنوا لا تلهكم أموالكم ولا أولادكم عن ذكر الله ومن يفعل ذلك فأولئك هم الخاسرون. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত সাহেবে দাওয়াত, কি নাম? তোর নাম কি? আলহাজ কামাল সওদাগর, প্রবীণ সমাজের ব্যক্তিত্ব, উনার পরিবার দুনিয়ার থেকে পর্দা করেছেন। ইসালে সওয়াব উপলক্ষে আজিমুশ শান নুরানি রুহানি ইমানি মাহফিল, এতক্ষণ পর্যন্ত কোরআন ও হাদিসের রুহানি ইমানি বয়ানে মোবারকা পেশ করলেন সুন্নি জগতের অহংকার, সুন্নি জামাতের অলংকার, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, হযরতুল আল্লামা জনাবে মাওলানা হাফিজুর রহমান আল কাদেরী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতিহি, যা কিছু বয়ানে মোবারকা পেশ করেছেন, আমার খুব ভালো লেগেছে। আল্লাহ এগুলো আমল করার তৌফিক দান করুক। উপস্থিত সম্মানিত অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, সম্মানিত ওলামায়ে কেরাম, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, যে মহান রব্বুল আলামিন আমাদের আপনাদেরকে এত বড় আজিমুশ্শান মাহফিলের মধ্যে উপস্থিত হওয়ার, হাজিরি দেওয়ার আল্লাহ সুবহানাহু ওয়া তাআলা যে তৌফিক দান করেছেন, সেই শুকরিয়াতে একবার উচ্চ আওয়াজে বলি, আলহামদুলিল্লাহ। যার উসিলায় এত বড় কুল কায়নাত আল্লাহ সুবহানাহু ওয়া তাআলা বানাইলেন, দয়াল নবী, মায়ার নবী, ইমামুল আম্বিয়া, সৈয়দুল কাওনাইন, তাজুল মুখতার, আমাদের কলিজার টুকরা, নয়নের পুতলা, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারকত জানাই লাখো কোটি দরুদ এবং সালাম। সেই নবীর শুকরিয়াত আরেকবার বলুন, আলহামদুলিল্লাহ। যুগে যুগে রব্বুল আলামিন মানবের হেদায়েতের জন্য যত নবী রসুল এই পৃথিবীর জমিনে পাঠাইলেন, সমস্ত নবী রসুলের দরবারে জানাই এই মাহফিলের তরফ থেকে লাখো কোটি দরুদ এবং সালাম। যাদের রক্তের বিনিময়ে, জানের বদৌলতে সারা দুনিয়াত ইসলাম পৌঁছে গেল, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, আহলে বাইত, আহলে রসুল, আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন সহ মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাজহাবর ইমাম সহ আশরায়ে মুবাশশারা, আশেকে রসুল ওয়াইসুল করনী রদিয়াল্লাহু সহ, ইমামুল আউলিয়া হুজুরে গৌস পাক রদিয়াল্লাহু সহ, বাংলার জমিন, বিশ্বের জমিনের সমস্ত অলি, আবদাল, মোমেন, মোমেনাত, মুসলিমিন, মুসলিমাত, আঁরা অনারার মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহ মোবারকত আল্লাহ মাহফিলের সওয়াব পৌঁছাই দেউক। আমিন, আমিন। বিশেষ গরি মরহুমা সানোয়ারা বেগম, আল্লাহ তাঁরে আলা মকাম জান্নাত নসিব গরক। আমিন। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার সাথে, ওনার কবরের সাথে সম্পর্ক করে দোক। বাড়িয়ে ঘরে, রাস্তাঘাঁডত, দোয়ানে ফারত, যে যেডে আছন, আইজন গই, আলহামদুলিল্লাহ। ইসালে সওয়াব এক্কান মাহফিল, অনর যথেষ্ট চেয়ার আছে, প্রয়োজন অইলে চেয়ার ইক্কা আনিয়েরে বইত ফারিবেন, বইয়ন, দেখতেও যেন ভালো লাগে। ওই ফোয়াছা যেগুন মাতের, নেজামেরে হইদ্দে ফোয়াগুন এক্কিনেদি বোয়াই দো। আর নইলে ভাতর টাইম অইলে ডাকি আনি সিত্তের মার হোলত দিয়া গই। কারণ এছাড়া আর গতি ন দের। ফোয়াগুন সেজ্জা বানার। তই বিশেষ গরি যারা বাড়ি ঘরে আছন, আইয়ন, বইয়ন। আজিও মৃত্যু বড়, আঁরার বলে সাবেক কমিশনার মেজো ভাই মারা গেইয়ে দে। এভাবে যারগই দি মানুষ, এই তো মৃত্যু, কুল্লু নাফসিন যায়িকাতুল মউত, এভাবে অই যাইবো দে। এডে বড় ছোড মাইজ্জা কইল্যা, ছোড বড় চাইতো ন। এডে তুঁই বুড়ো অইবা, দাড়ি লাইবা, তারফরে মরিবা, মাইয়া বিয়া দিবা, নাতি ফতির বাফ অইবা, তারফরে মরিবা। এই সুযোগ ইয়ান এডে নাই, নাই। ইয়াল্লা, বইয়ো, বইয়ো, বেক সুন্দর গরি বইত ফারিবা, অসুবিধা নাই। তো ওই দেখতে, ওই নেজামেরে হইদ্দে, ওই ফোয়াউনরে এক্কানা ন ফাটাই দে, ন বোয়াই দে, দুয়ারত্তুন উগ্গা গর। এউনর আওয়াজ উন এডে আইজার গইত্তো। আল্লার দরবারত অসংখ্য শুকুরিয়া। এই মাহফিল্লান গরা যাদ্দে উনরে হদ্দে ইসালে সওয়াবের মাহফিল। ইসালে সওয়াব কি? ইসালে সওয়াব হুজুর এতক্ষণ বয়ান দিয়ে, আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু। ইয়াল্লাই আঁর রসুলে হদ্দে ধনঅলা ফোয়া ন লাইক্কো, দিনঅলা ফোয়া লাইজো। এসে হ। ধনঅলা ন, দিনওয়ালা ছেলে মেয়ে রেখে যাও, যা তোমার কবরের জন্য নিয়ামত হবে। মা মরি গেইয়ে, বাপ মরি গেইয়ে, আঁর মা মরি গেইয়ে গই দে। বাপ মরি গেইয়ে, হত মহব্বত আঁরে গইত্তো। এক্কানা তরাতরি যাই মা বাপর কবর এক্কান জিয়ারত গরি। যাইয়েরে শুধু থিয়াইয়ে দে। ছেলে হিসেবে দাঁড়াইলেন যে কবরস্থানে। মাযহাবের ইমাম অলে হদ্দে শুধু ফোয়া ইবে কবরস্থানর মা বাপর কবরত যাইয়েরে থিয়াইয়ে দে, দাঁড়াইয়ে দে, মা বাপর সাতখান গুনা মাফ অই গেইয়ে গই। শুধু যাইয়েরে থিয়াইয়ে দে, সাতখান গুনা কি অইয়ে? মাফ অই গেইয়ে। রসুল পাকে হদ্দে, জবানত্তুন ফোয়ায়ে, আওলাদে, নিজের সন্তানে আলহামদু শরীফ শুরু গরি গিয়ে, আউজুবিল্লাহ বিসমিল্লাহ গরি আলহামদু শরীফ, দরুদ শরীফ, কুলহুয়াল্লাহ শরীফ যেত্তে ফরিয়েরে আত্তান তুলি দিয়ে, মুহূর্ত 40 দিনের কবর আজাব মাফ গরি দিয়ে বিলে হদ্দে। তইলে হাম এগুন গরা যাদ্দে ইসালে সওয়াব। সওয়াব ফোঁছে দে। বড় ডাঁর জিনিস। শেখ শেহাবুদ্দিন সেরহিন্দি রহমতুল্লাহ আলাই, ভারতত শেখ শেহাবুদ্দিন সেরহিন্দি রহমতুল্লাহ আলাই, ইবা একজন আল্লার অলি। ইবারে ভক্ত মুরিদান অলে হদ্দে, হুজুর, আঁরা যে সওয়াব মা বাপর কবরত ফোঁছাইর, উ হইল্যা গরি ফোঁছে? মুরিদে ফীররে ফশ্ন গইল্যো দে। তো ফীরে হদ্দে ইবা বেলায়তঅলা ন না, চোকঅলা। অইছে হন নি? চোক আঁরাত্তো আছে, যেদ্দুর দেখির এদ্দুর দেখির দে। কিন্তু অলি আল্লাহ অলে বন্ধ গইল্যেও দেখিলে দেখে, হাডিলেও, মেলিলেও দেখে, বন্ধ গইল্যেও দেখে। ইবারে হদ্দে বেলায়তঅলা। শেখ আহমদ ফারুকী সিরহিন্দি আলাইহি রহমা, ইবারে মুরিদ অলে যেত্তে ফশ্ন গইল্যো, হুজুর, আঁরা যে মা বাপর লাই দোয়া গরির, ইসালে সওয়াব গরির, ফাতিয়া গরির, দরুদ গরির, ইয়ান গরির, ইয়ান গরির, সওয়াব এগুন কবরত কিভাবে ঢুকে? ফশ্ন বড় দরকারি ন? তো হুজুরে হদ্দে, তোঁয়ারাত্তে কি বেশি চাইতো মনে হর না? সওয়াব কিভাবে কবরত ঢুকে ইয়ান কি বেশি চাইতো মনে হর না? তোমরা কি দেখতে চাও? হদ্দে হুজুর, এক্কানা দেইলে ভালা অইতো দেরি, মন্নান এক্কানা জুড়াইতো। তো হুজুরে হদ্দে, আগামী বিশিদবারে, আগামী বৃহস্পতিবারে আঁর মা বাপর ফাতিয়া দিয়ুম। ফীরে হদ্দে মুরিদ অলরে, আগামী বিশিদবারে আঁর মা বাপর কি দিয়ুম? ফাতিয়া দিয়ুম। খানকা শরীফত বিশিদবারে বিকেলে আইবেন, সওয়াব কিভাবে কবরত ফোঁছে, এদিনে তোঁয়ারারে দেখাইয়ুম। সুবহানাল্লাহ হন। সওয়াব এগুন কিভাবে কবরত ঢুকে আঁই এগুন দেখাইয়ুম। বড় গরি হন। আহা। তো ভক্ত অলে তো বিশিদবারলে বই লইয়ে। হুজুরে বলে সওয়াব হইল্যা গল্লা ইয়ান চোগে দেখাইবো। হ্যাঁ, চেয়ার টানি জোগান গরি বইলে এখন ঠিক অইয়ে। ওই শেড বাত্তি বন্ধ গরি দঅ নি, এনে মগে গরো। মানুষর চিন্তা গরা ফইত্তো ন, মানুষ আরো ওভার অইবো। এই ফইয্যন্ত হনো মিক্কা ফেল ন অইবো, ইনশাআল্লাহ। উন অইতো ন। আরো বুঝিবে দে ওভার অইবো এন্ডে। থিয়াই থাআ ফরিবো হদুয়াত্তে। এন্ডে তিন কিসিমে মানুষ থাকে। এক কিসিম বই লই দে সিগারেট টানের দে। উন ইয়ান অবি টান মাইল্লে এত্তে আইবো দে। ইবা কিসিম আলাদা। উন উইন্নে যেগুনে ফাঁকে ফাঁকে আস্তে আস্তে হাম সারি বই যাইবো গই। আর হদুয়া বই লই দে হুজুরে বউত দিন বাদে আইস্যে, কেন গরে এক্কান চাই না। এইসব। এক এক মানুষর এক এক্কান চিন্তাধারা। হ্যাঁ, হদুয়া বাক আছে। না আঁরা মাফি ফেলাই তো ফত্তিন গইত্তে গইত্তে। আইয়ন, আইয়েরে সুন্দর গরি বইয়ন। হ্যাঁ, বয়স্ক মানুষ সামনে বইযন, দেখতে ভালো লাগে মতে, আলহামদুলিল্লাহ। আল্লায় আঁরা বেগ্গুনরে কবুল গরক। আর এক্কানা দরুদ শরীফ ফরি রসুল পাকর লই এক্কানা কানেকশন অই যায়। নুরুন নবীর লই কানেকশন অইলে মাহফিল ইয়ান নুরুন আলা নুর অই যাইবো গই। এক্কানা মহব্বত গরি ফরিবেন। নামাজ, রোজা, হজ, যাকাত, দান গরন, এগুন অইলদে আমল। দরুদ শরীফ ডাইরেক্ট কবুলিয়ত। এডে আসমান জমিনত হনো মিক্কা বাজি থাইকতো ন, ডাইরেক্ট কবুল হঅ না, ডাইরেক্ট। ইয়াল্লা জোর গরি মহব্বত গরি দরুদ শরীফ ফরন। সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। সালাতুন ইয়া। লাওয়ারিশ নই গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নই গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনাত রাখি আইতো চায়। বলো কলিজাগান। মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগিয়িতেল্লাই। বলো, এদিন মায়া আঁর নবীরে লাগিয়িতেল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই। কলিজাগান মদিনাত রাখি আইতো চায়। বলো কলিজাগান মদিনাত। মদিনাওয়ালার দেশত আশেক যখন যায়, মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। সালাতুন ইয়া। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া। আস্তে আস্তে বৃহস্পতিবার আসতে লাগলেন। মুরিদ অলত্তু, ভক্ত অলত্তু উগ্গো কৌতূহল ন না? কিভাবে সোয়াব কবরত ফোঁছের? হুজুরে আঁরার পীরসাব হুজুরে আঁরারে দেহাইবো হইয়ে। সুবহানাল্লাহ ন কই? আহা। বৃহস্পতিবার আসলেন, রাতি অইয়ে, খানকা শরীফত বেগ্গুন আইস্যে। ভক্ত অল খানকাত আইস্যে। এ হতা খিয়াল গরিবেন, আগে মসজিদ তৈয়ার ন অয়, আগে তৈয়ার অইয়ে দে খানকা। অইছে হন নি? অলি আল্লাহ অলে আগে তৈয়ার গরি দে কি? খানকার ফরে আইয়ে দে মসজিদ। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। অইছে হন নি? হ্যাঁ। মসজিদ আগে ন, খানকা আগে। ইসলাম দেখাইয়ে দে 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়ামনি মুজাররদি, 360 অলির সর্দার। আঁরারে ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। এডে আঁরা বেয়াগ্গুন আছিলাম দে অইন্য ধর্মের মানুষ। বেয়াগ্গুনরে দিনের ফথত, ধর্মর ফথত আইন্যে দে একমাত্র আল্লাহর অলি অলে। ঠিক নে? এক্কান বড় গরি হঅ। হ্যাঁ। এই জিনিসুন খিয়াল গরিবেন। আইয়ন ভাই অল, মুরব্বি অল বিশিত বেড়াইছি। খানা ফিনে ফাতিয়াল্লাই যেগুন রেডি গরি গি, তোরা তোরা গরি হডে আইন্যে? খানা ফাতিয়া দিবাল্লাই হডে আইন্যে? খানকার সামনে আইন্যে। আইজকাইল্যা মাইয়াফুয়া অল বড় চালাক। উজুররে ফাতিয়া দি ডাকি, শুধু এক গলস ফানি ধরাই দিয়ে দে। এক টুরা গোস্ত ন দে, মাছও ন দে। আতিক্কা উজুরে হনে এক ঠোঁর মারি দেননি। হইছো? কিন্তু ইয়ান সুন্নত ন। সুন্নত অইলদে ইয়ান, যিয়ান লাঁদিবা, শাক লাঁদো, গোস্ত লাঁদো, বেগ্গুন এক্কানা সাম্মা আনি দিলে, ইয়ান দেখতে সুন্দর। এক্কান বড় গরি হঅ না। তে ইয়াল্লাই খানকার বাত্তি নিফাই দিল, হঅ না, বাত্তি নিফাই দিয়ে, এত্তের মুরিদ এগুনো মুরিদের মতো ন বা, এগুনো আল্লাহর অলি তো, এসে হন নি? ইয়ানা রেডিমেড মুরিদান, খানা যেঁডে দুঁরেদ্দে এঁডে, নইলে ফিরর উদ্দে ন গনের। উগ্গো ফেট ভাই, উগ্গো ফিট ভাই, উগ্গো ফির ভাই, ভাগ আছে। অইছে হঅ। উগ্গো ফেট ভাই, ইবা খানা যেঁডে ইবা এঁডে বুঝে দে। কিন্তু এনে বাইত অইয়ে। ইবা খানা ছাড়া তসবিহ ন গনে। অইছে। ইবা খানা ছাড়া তসবিহ উদ্দা ন গনে। নামাজ দিয়ে তো দূরর কথা। আর উগ্গো ফিট ভাই, ইতে খানকা হডে আছে। ঘরত তো বউত জ্বালা, টিকিন ন ফারে। অতে খানকাত যাই অইলেও লুডি থাকি গই। ইবা ফিটর ভাই। ইবা ফিট নিরাফদ গরিবাল্লাই খানকাত উয়া দে। আর উগ্গো আঁসা আঁসা ফির ভাই। ইবা হডে গৌসিয়া শরীফ চলে, খানা দক ন দক, অবুক আঁর হুজুরে হইয়ে ইন্দি ফরিবাল্লাই। যাইয়েরে বই গেই গই। অইনে? সবক আদায় গরার, হুজুরর কানুন ফালন গরার, ফিরর আদেশ ফালন গরার। ইবারে হঅদে আঁসা আঁসা মুরিদান। ঠিক নে? ইয়ান অইলদে নিয়ম। এহন বেয়াগ্গুন আইস্যে, বাত্তি নিফাই দিয়ে। হুজুরর জবানদি আউজুবিল্লাহ, বিসমিল্লাহ ফরি আলহামদুলিল্লাহ শুরু গইল্লো। আহা। আলহামদু শরীফ যেত্তে শুরু গরি গি, আঁরা কবরস্থান দেখিদ্দে না, মাডি দি ফেলাই শেষ অই গেইয়ে মনে গরি, না বেয়াগ্গুন ঠিক আছে। কারণ ঠিক আছে দে, জিন্দা আছে দে, সালাম উগ্গা দিয়া যার না, আসসালামু আলাইকুম ইয়া আহলাল কুবুর। মরা তাইলে সালাম ইবা দিয়া যাইতো না? হেসে হন নি? উন্দু নইলে বেয়াগ্গুন মাডিয়া না। কিন্তু রুহ ইয়ান আল্লায় জিন্দা রাইক্যে। সুবহানাল্লাহ হঅ না। যেত্তে সালাম দিয়েরে শিহাবুদ্দিন ফারুকী সিরহিন্দি আলাইহি রহমা ফাতিহা শরীফ যেত্তে শুরু গইল্লো ভাই, কবরস্থানত্তুন রুহ অল আ শুরু অইয়ে বলে। রুহ হত্তুন আইদ্দে? কবরস্থানত্তুন আইয়েরে ফোয়ার মিক্কা চাই লইয়ে, আত্মীয় স্বজনল্লাই দোয়া গরেদ্দে গুন আইয়ে, মুরিদ অলল্লাই দোয়া গরেদ্দে রুহ গুন আইয়েরে, হুজুরে দোয়া ফরেদ্দে গুন লইয়েরে হারাহারি গরের বিলে হত খুশিয়ে। কারণ আজি আঁরাল্লাই নেজাতর ইসালে সোয়াবর। শুধু ফিরে দেখেদ্দে ন, এ মুরিদ অলে দেখের না? এসে হন নি? দেখে। ইয়াল্লাই চোখ অলা যারা, ইতারা দেখে। ইয়াল্লা আঁরা যা ফাতিয়া দিয়ুম, ইসালে সোয়াব গরিগুম, এগুন বেগ্গুন কবরস্থানত যাইয়েরে শেফ অই যাগই বিলে হঅ, বড় গরি হঅ। একজন আল্লাহর অলি, হযরতে জুন্নুন মিসরি রহমতুল্লাহ আলাই, আল্লাহর অলি জুন্নুন মিসরি রহমতুল্লাহ আলাই, ইবা আঁডি যার রাস্তা দি। রাস্তা দি আঁডি যাদ্দে এক জমানা গেইয়ে দে কবরস্থান টবরস্থান বউত সময় চিহ্ন ন আছিল। এইসে হঅন নি? রোডে ঘাঁডে যিন্দি ফেরগি ইন্দি কবর দি ফেলিয়ে। এইল্লে সাজসজ্জা গরি দেবাল টেবাল দি গিরি টিরি এইল্লে বউত কবরস্থান নাই দে বউত আছে। হঅ না? তে জুন্নুন মিসরি রহমতুল্লাহ আলাইহি ইবা তো আল্লাহর অলি। ইবা রাস্তা দি আঁডি যার। তে দীর্ঘক্ষণ আঁডার ফরে ইবা ক্লান্তি মিক্কা অই গেইয়ে, হদ্দে ইন্দি গাছতলা বইয়েরে এক্কানা জিরাইয়ে না। ক্লান্তি অই গেইয়ে, এক্কানা কি রি? এক্কানা জিরাইয়েরে বইস্যে। বইয়েরে ইবাত্তু উগ্গুয়া গাট্টি আছিল, গাট্টি গই ঢাগর লাকি হল্লা অই এক্কা লাইক্কে। চাই অ ফরিগে। ইয়ান যে কবরস্থান ঢাগদি তেঁই খিয়াল ন গরে। ইবা হল্লা ফেলনত দের। يخرج في قبورهم. হমা কবরত্তুন দেদ্দে মুদ্দার কদুয়া ফাডি ফাডি উডের। সুবহানাল্লাহ। ইয়ান দেখেদ্দে অনে জুন্নুন মিসরি রহমতুল্লাহ আলাইহি। ইবা আল্লাহর অলি। চোখওয়ালা তো। এইসে হঅন নি? কিওয়ালা? হেনে আঁই মানুষ দেন, আঁই জাহাঙ্গীর হুজুর। হেনে আঁই হনদিন আঁরার আবেদ হুজুর ডিক্কা অইয়ুম না? এইসে হঅন নি? গৌসে পাকর গুয়া লাডি, আঁরার গুয়া লাডি, আসমান জমিন ব্যবধান। এইসে হঅন নি? মানুষ মানুষ আছে, কিন্তু যিবা আল্লায় কবুল গরি ফেলাইয়ে, ইবার ভিতর বেলায়ত ঢুকি গেইয়ে গই, গোডা দুনিয়া ইবার আতর তালুর মইধ্যে আই গেইয়ে গই। ইবারে হদ্দে من له المولى فله الكل। মওলায় যারে কবুল গরি ফেলায়, গোডা দুনিয়া ইয়ান আল্লাহ সুবহানাহু ওয়া তাআলা আল্লাহর অলির আতর তালুর মইধ্যে দি ফেলায়। এক্কান বড় গরি হঅ। আহা। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি ঘুম যাদ্দে, এনে এক্কানা ক্লান্তি লাদ্দে, আঁডি আইস্যে শুইয়ে দেরি। ইয়ান যে কবরস্থান ইবা। يخرج في قبورهم, কবর ফাডি ফাডি বলে মুদ্দার অল উডের। ইবা হল্লা আর ন ফেলাইয়েরে উডি বইস্যে। কিরে ওডা মুদ্দার অল, তোরা খবর ফাই দে কিয়ামত অইলে তেনা মানুষ কবর ফাডি ফাডি। তোরা কি কিয়ামতর খবর কি কবরত হই দিয়ে না, তোরা এইল্লা কবর ফাডি উডি যদ্দে? জুন্নুন মিসরি রহমতুল্লাহ আলাইহিরে মরা অলে হদ্দে, অনরে আঁরা চিনি তো, এইসো অলি আল্লাহ তো। অনরে আঁরা চিনি, অনে আইস্যন দে উডি যাইদ্দে ন। তই কবর ফাডি এইল্লা উডি যাইতে লাইগ্গো। কিল্লাই কি অইয়ে দে? হদ্দে গতকাইল ফুদি বাড়ির মইধ্যে এক্কান রসুল পাকের মাহফিল অইয়ে। সুবহানাল্লাহ। من جالس عالما فقد جالسني. উগ্গুয়া বুজুর্গ আলেম আইয়েরে এই ফারাত ওয়াজ গইর্গে। ফুদি বাড়িত এক্কান কি অইয়ে? এন্ড উগ্গুয়া বুজুর্গ আলেম আইয়েরে কি গইর্গে? মাহফিল গইর্গে, ওয়াজ গইর্গে। তই কিয়াম মুনাজাত গরিয়েরে ইবা আত তুলি দিল দে। শুধু মিলাদ ফরাইয়ে দে ইতাল্লাই দোয়া গইর্গে দে ন। আশেপাশে যা কবরস্থান আছে, আল্লাহ ইতারা বেগ্গুন মোমেন মোমেনাতর রুহর মইধ্যে সোয়াব ফোঁছাই দঅ। আমিন। হুজুরে কি গইর্গে দে? দোয়া গইজ্জে, আশেপাশে কবরস্থান আছে দে, এগুনর লাইও কি গইর্গে? মুদ্দার অলর লাই দোয়া গইর্গে। তই ফেরেশতায়ে কির্গে দোয়াগুন ধরি লইবেল্লাই আল্লাহর রহমতর এক্কান জান্নাতি লিয়াবি হঅর দেরি। এতে কি হইতো? তাল, তাল। তাল ইয়ানর মইধ্যে দোয়াগুন লইয়ে। এহন আঁরারে ডাক মাইর্গে দে, অমুক মানুষ দোয়া গইর্গে, তোঁয়ারা সোয়াব এগুন লই যঅ, ভাগ গরি গরি দিয়ুম, তোঁয়ারার জীবনর লাই ভিতরর এহসান অই যাইবো গই, বড় গরি হঅ। এক্কান বড় গরি হঅ। তইলে শুধু সেনুয়ারা বেগম খুশি অইবো দে ন আজিয়ে, আশেপাশর কবরস্থানর মুদ্দার অলও কি অইবো? ইতারার লাই দোয়া গরা ন যাইবো? তইলে এক্কান হামে হোয়ান হাম অইয়ে চঅ। সুবহানাল্লাহ হঅ। আর এক্কানা বড় গরি। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ، صلوٰۃ یا۔ উগ্গুয়া কিতাবর নাম অনরা উইন্নন, তফসিরে জালালাইন। কি নাম হইলাম? ইবা দুইজনে লেইক্কে। উগ্গুয়া লেখকরে, জালালাইনি ইবার উগ্গুয়া লেখকরে মুফাসসির হঅ দে এরি। তফসির যারা ফড়ে তারারে হঅ দে কি? মুফাসসির। হাদিস ফড়া দে ইবারে হঅ দে মুহাদ্দিস। হঅ না? তই তফসিরে জালালাইন লেইক্কে দে হুজুর ইবারে, ইবারে উগ্গুয়া মানুষত্তু বড় গম লার, ভালা লাগের। জাহাঙ্গীর হুজুরর কেত্তে ভালা লার, কেত্তে খারাপ লার, কেউ বই গাইল দের। বেগ্গুন একজনর প্রিয় অইত ফারিবো না? এসে হঅন নি? জিন্দা তাইলে নিন্দা তাইবো। জিন্দা তাইলে নিন্দা তাইবো। মরি গেলে দুশমনেও প্রশংসা গরে। ইবা লই ঝামেলা নাই। ইবা তফসির লেইক্কে দে ইবারে মানুষ উগ্গুয়া হঅদে, বাজান, হুজুর, আঁই গরিব মানুষ। আঁর বাড়িগান এক্কানা দূরে মিক্কা আছে। আঁর মনে চার দে আঁই এহন এক্কান বড় মাহফিল গরিত ফাইত্তাম ন। ফইসা কড়ি অইলে, এসে হঅ না? নাই। কিন্তু অনরে মনে চার দে ঘরত লই যাইয়েরে চারগো ভাত খাবাইবাল্লাই, খানা খাবাইবাল্লাই। হুজুররে হঅদ্দে, অনে বড় হুজুর, এত বড় তফসির কারক, অনে এক্কানা আঁর বাড়িত যাইয়েরে দুয়া কি খাইবে? ভাত খাইবে। মিলাদ ফরাইয়ুম দে তোর গরি এইল্লে ফইসা কড়ি, আঁই গরিব, অভাবী। উন বেগ্গুন ইসালে সোয়াব বর্ণনা দিদ্দে গম গরি উনিবাল্লাই। তো হুজুরে হঅদ্দে, আঁই ব্যস্ত মানুষ, ফোয়াছা ফরা ফরে, কিতাব লেখা ফরে। তোর এন্ডে যাইলে বউত সমর দরকার। হঅদে হুজুর, সম টম আঁই ন বুঝি। অনত্তে যে কুনু উগ্গুয়া টাইম আঁরে বার গরো, প্রয়োজন অইবে দিনে লাইতর 4টা বাজক। দিনে লাইতর 3টা বাজক। দিনত অক, লাইতত অক, আঁরে উগ্গুয়া কি দঅ। হুজুরে তাল্লাই আর বাঁচি ন ফারি, সময় আশেক অলর হতা উনা ফরত। এসে হঅন নি? হুজুরে হঅদ্দে তইলে অমুক তারিখ দিনত ফাইত্তাম ন, ফোয়াছা ফরা ফরিবো, কিতাব লেখা ফরিবো। লাতি আশারর নামাজ কালাম ফরিয়েরে আঁই অনে তোর দঅতরে কবুল গইল্লাম অমুক তারিখ। সুবহানাল্লাহ। ইতে তো খুশি এই দে নাইচ মারা। বউত দিন বাদে আঁর হাম সাকসেস অইয়ে। এত্ত বড় উগ্গুয়া মুফাসসির আঁর দঅতরে কি গইর্গে? কবুল গইর্গে, আঁই উগ্গুয়া দিন মজুর মানুষ। বউঅরে হইয়ে, হুজুর অমুক তারিখ লাতি আইবো। এশারর নামাজ কালাম ফরি। যা যেইল্লে খানা ফাগাইত ফারস, ফাগানত থাক। এহন তারিখ আইস্যে ভাই। এদিনে 14 তারিখে চান আছিল। এসে হঅ না? ফঅন ন? এক্কা হঅ না? অনরার বোর্ডর হুজুরর হনো আবাজ কমি গেইয়ে দে না? তে এক্কান জোর গরি মাতো না। বোর্ডর টাইমত তো বাফরও ভাই ডাইক্কো। এডে এক্কানা মাতা বুলা গইল্লে এডে লাভ অইবো। এডে মাঝে মিয়ালে জয়গান দিতো যাইয়েরে ফিডা খা ফরিগিয়ে। এডে কেউ ফিট্টো নু। মহব্বত গরি ফরো, আল্লায় জোর গরি মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবাল্লাই দোয়া গরি দে। তইলে আইয়ন, ওবা মা জননী অল, অনরা উনো, দরকার আছে। অনরাল্লাইও দরকার। এসে হঅন নি? মা বইন অলে উনের না? মাইক তো লাগাইয়ে উনের। ওবা মা জননী অল উনো। কিছুদিন আগে বলে উগ্গুয়া চকলেট দিবস গেইয়ে। ইবারও চকলেট ইবারও, এগ্গুয়া 2 টিক্কা চকলেট ইবারও কমপক্ষে হজ দিয়েরে বেড়াইতো। এসে হঅন নি? উগ্গুয়া চকলেটত্তুন ফইজ্জন্ত মা বইন অস্ত অই গেইয়ে গই। হজ ছাড়া মার্কেটত দুঁরেদ্দে। চেহারা ইয়ান দেখাইবাল্লাই। 2 টিক্কা চকলেটত্তুন অস্ত অই গেইয়ে দে। উগ্গুয়া 1 টিক্কা 2 টিক্কা চকলেটরও জিনিস এক্কান। এসে হঅন নি? পলিথিন এক্কান দি বেড়াইয়ে না? 1 টিক্কা 2 টিক্কা চকলেটত্তুন মা জননী অস্ত অই গেইয়ে দে না? অনরা হনো ফাতলে বিরক্তি লাগার না? ঘরত গলে ইত্তারিবা। আঁই হই দিদ্দে না, কিল্লান কুলা লাইক্কো মা জননী অল। অয়, বিয়ার দিন একদিন কাইন্দে দে ভাই, জামাইরে আজীবন কান্দা দে। এইল্লা মাইয়াফোয়া হদু আছে। আচ্ছা, মূল হতাত আইয়ুন। দঅত কবুল গরিগিয়ে না? বড় হুজুর যাইবো তো, বড় হুজুর, মুফাসসির। একজন সাধারণ মানুষর ঘরত। হিতে তো কইল্জা ফাডি যাইবার টাইম। আবার গরিবর ঘরত মহব্বত বেশি। হঅ না, গরিবর ঘরত উগ্গা ফইসাওয়ালা গরিবর ঘরত আইলে ইতে হইলজা ফাড়ি ফেলাইতো না হঅ, খুশিয়ে। আর ফইসাওয়ালার ঘরত গরিব গেলে ইতে তোঁরারে কালা গরি রাকে। এইসব বেমানান। না, রসুল নারাজ অই যাইবো গই। মেহমান আইলে খুশি অই যাইতো হইয়্যে। আঁর নবীয়ে হদ্দে, আল্লায় যারে ফছন্দ গরে, ইতার ঘরত মেহমান ফাঠায়। আল্লায় যারে মহব্বত গরে, ইতারে সর্বপ্রথম কইন্যা সন্তান দান গরে। ইয়া তো মাইয়াফুয়া অইয়্যে বিলে হইলে, ইতে ফারা ইয়ানত্তুন ধাই যাগই দে। বুইজ্জো? কবুলিয়ত বুঝিবে। আল্লায় যারে মহব্বত গরে, ইতার ঘরত মেহমান ফাঠায়। আল্লায় যারে বেশি ভালোবাসে, সর্বপ্রথম ইতারে কি দে? কইন্যা সন্তান দান গরে। ইবার লয় আঁর লয় ন মিলের দে না? কি যাইতে গেলে কি দে? চাইয়ো খবরদার। আঁর সামনে বইস্যো দে। হনো অসুবিধা অর নি হনো? বই ন ফারদ্দে না, কারণ ভালা গরি বইয়ো না নইলে। নইলে আঁর সামনে দি আইজো, ইন্দি আইজো। বেশ জোগান, বেগ জোগান অই ফেলা। সালাতুন ইয়া زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। দুনিয়া ইয়ান মুসাফিরখানা হদ্দে। যেঁত্তে আজরাইলে খবর হইবো, ঘর ছাড়িয়েরে কবরস্থানত যাগই ফরিবো ইয়ান হদ্দে। ইয়ান মুসাফিরখানা। যত্তর বিল্ডিং বাঁধো, ন খাই ন দাই, ফিডের চামড়া জ্বালাই, চুরি গরি, চামারি গরি, এলডিং বিল্ডিং বাঁধো। বার উগ্গা মানুষ ঘরত্তুন বার গরিবার আগে ঘরর গুনে তোঁয়ারে কি গরি দিবো? ইয়ান বুঝার দে। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। قبر میں جائیں گا، قبر میں جائیں گا، نیکیاں تم، نیکیاں آئیں گی تیرے، باز آ جا گناہوں سے ورنہ، باز آ جا گناہوں سے ورنہ حشر تک ہاتھ ملنا پڑے گا۔ زندگی ایک کرائے کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। হুজুরর দাওয়াত কবুল গইজ্জে না? ওয়াজ কিয়া লাইক্কো? তারিখ আইস্যে। এদিনে ফরি গেইয়ে দে 14 তারিখ। চাঁদের ফর আছে না? এক্কান আওয়াজ বারো না। ফর আছে। হুজুরে এশারের নামাজ কালাম ফরি, হদ্দে তসবি লোডত আঁডি আঁডি ফরি যাইয়ুম গই। তসবি যেগুন আছে, হডে ফরিগুম দে? দঅতত যাইতে যাইতে যাইয়ুম গই। কিয়ার আর উঁয়াইরগে টুঁয়াইরগে ন ল। গরিব মানুষ, হদ্দে একালা যাই। হঅ না? আর চাঁদরও কি আছে? ফর আছে। আর আঁই হুজুর মানুষ, ইসিম টিসিম ফরি শরীলরে বান্ধি ফেলাই। এডে ভূত হনো আঁর ঢাকত আইস্তো ন। হুজুরে ইসিম ফরি ফরি যার, চাঁদের ফর। উইতে লেডি অই বই লইয়ে। ফথর মিক্কে চাই লইয়ে। হুজুর যাইতে যাইতে মইধ্যখান ফইজ্জন্ত গেইয়ে, মানে ইতার বাড়ি আর এই বাড়ি মইধ্যখানেরই। হঠাৎ গরি এক্কান কবরস্থান ঢাকদি, তেঁই খিয়াল ন গরে, তেঁই তো ইসিম ফরনত। কবরস্থানর মুর্দা লুক হদুয়া উডিয়েরে ইবার ফিছে ফিছে দুঁরের। সুবহানাল্লাহ। কবরস্থানর মুর্দার লুক অডু ইবার ফিছে ফিছে। চোখ অলা দে দেখের দেরি। আঁরা এন্ডে কবরস্থানর ডাগদি চৈদ্দ গুষ্টি মারে বইনরে গাইল দি দি যারগই দিতে কিছু খবর ফান না? এ ফুতে গোল অইলে না, ফিছদি বারান্দাত বেড়াই বেড়াই সেঁক যেত্তে মারিবি, ফাট্টা দিয়ে দিন কইত ফারিবি দে আর বাজাবি নে ক। উনাকে গল নিসাই লই দো ফুতর ফুত। চোখ অলা দেই। ইবার তাতিক্কে তসবি বন্ধ গরি কান ফাইত্যে। আঁর ফিছদি উন কিয়ের আবাজ? হঠাৎ গরি ফিছদি দেখের দে মুর্দারর রুহ। আই জালালউদ্দিন রুমি এমন ভাবে ডাক দিল, আল্লার ওলিরে ডাক দিল, মুফাসসির ইবারে ডাক দিল, এইল্লা বউত আল্লার ওলি অলরে কবরবাসী ডাইক্কে চিন্নে। সাহাবায়ে কেরাম কবরস্থানর ডাগদি যাইতো দে, এন চোগর ফানি বার অইতো দে, দাড়ি মুবারক ভিজি যাইতো গই, কবরর এক এক আওয়াজ এবার হতা হুনিলে। ওবা মাওলানা সাব, যাইতে গেলে এগ্গু ডাঙরা মুর্দার অলর রুহ অনর ফিছদি দুঁরিদ্দে। এক্কানা যাইতে যাইতে লাইগ্গো, অনর জবানদি আঁরাল্লা এক্কানা ইসালে সোয়াব গরো। এক্কানা গরি দোয়া গরি যো, কবরত যেত্তে গেইয়ি গই, আঁরাত্তে ধন দৌলতর প্রয়োজন নাই। আমাদের একটা জিনিসের প্রয়োজন, সেটা হলো দোয়া। কি? মানুষ মরি গেলে আর কিছু ন তোয়ায়। দোয়া তোয়ার দে। আহা। ভাই অলর হক ন দঅদ্দে, বইন অলর হক ন দঅদ্দে, খাই ফেলদ্দে। তুই ফুতে মরি গেলে, এ ফোয়াছাত্তুন আর হক এগুন বইন অলে লইত ফারিবো না? তো জিন্দা থাইকতে ন দঅদ্দে কিল্লাই? ইতে যুদি ভাই অইতো, তোর ঘর আদ্দো কিতে ন ফাইতো? তো বইন অইয়ে দিবে তোর লাই রহমত ন না? আইয়ন ভাই অল, মুরব্বি অল, মুর্দারর রুহ অল, দুঁরের না? আয়, কবরস্থানর মুর্দার অল আঁত্তুন দোয়া তোয়াদ্দে না? ইসিম বন্ধ গইল্লো। ফইত্তো আছিল দে কি গইল্লো? বন্ধ করে জিয়ারতর মধ্যে দাঁড়িয়ে গেলেন, জিয়ারতত থিয়াই গেইয়ে গই। আহা। থিয়াইয়েরে আলহামদু শরীফ, কোরআন শরীফের বাছা বাছা আয়াত অল ফরের, রসুলে পাকর উদ্দি দরুদ শরীফ ফরি আত তুলি দিল। আল্লাহ, এ কবরস্থানর মুর্দার অল আঁর ফিছে ফিছে দুঁরেদ্দে, দোয়ার মোহতাজ অই গেইয়ে গই দে। মানুষ মরি গেলে গই ধন দৌলত খুঁজাখুঁজি করে না। মানুষ মারা গেলে একটা জিনিসের মোহতাজ, সেটা হলো দোয়া। আল্লাহ, আমি যা কিছু তেলাওয়াত করলাম, দরুদ সালাম যা পড়লাম, কোরআনে পাকের আয়াত শরীফ যা পড়লাম, আল্লাহ, এই কবরস্থানত তো আমার মা বাপ কেউ নাই, কিন্তু সমস্ত কবরবাসীর রুহর মধ্যে আল্লাহ এই দোয়াগুলো পৌঁছাই দিও। দোয়া গরিয়ে না? চোখ অলা না? কিছু কও না? বে মুফাসসির ন না? দোয়াগুন মুখত লাগার দেরি। আঁরা লাগাই নে? আল্লাহ জান্নাতবাসী গরক কবরবাসীরে। ইবা বলে দত উজু কদম বাড়াইতে, উগ্গা কদম ন বাড়াই দেদ্দে নুজুলিল মালাইকা, আসমানত্তুন ফেরেস্তা উগ্গা লামের। যাদ্দে দতত, ইয়ান আশ্চর্য ঘটনা তেইনলাই। ফেরেস্তা উগ্গা লামের কও না। ইবা দোয়াগুন এক্কান জান্নাতি স্বর্ণের প্লেট আইন্নি। বড় প্লেট। ফেরেস্তায় কি গইল্লো, দোয়াগুন কিয়ত লই ফেলাইয়ে? আচ্ছা, কও না। জান্নাতি প্লেটর মইধ্যে লই ফেলাইয়ে। আইজো কিয়রে? আচ্ছা, কন নি? ন দে, দোয়া গইজ্জে দেগুন আইজো কিয়রে? কিন্তু দোয়া গরা গেইয়ে। জান্নাতি প্লেটর মইধ্যে লই ফেলাইয়ে। উইবা হদ্দে দতত 10 মিনিট ফরে গেলেও চলিবো। এইল্লা ঘটনা তো জীবনত। অইছে হন নি? কা চাইয়া না। চাইয়া না কি গরে। এই ফেরেস্তা আঁর দোয়াগুন লইয়েরে কি রে এক্কানা চাইয়া না। সুবহানাল্লাহ ন কইলে? আহা। কবর বা ও ফেরেস্তা আইস্যে দে ইবাই আইমান, আইসার, মাশরেক, মাগরেব, উত্তরে, দক্ষিণে, পুবে, পশ্চিমে, ইবা মাথা হল্লা ঘুরাইল। ঘুরাইয়েরে হদ্দে, يا أهل القبور। হারে ডাক মাইল্লো দে? কবরবাসী অলরে, يخرجوا في قبورهم। তোঁয়ারা কবর ফাড়িয়েরে কবরত্তুন উডিত ফারিবা। উগ্গা আল্লার বন্দা তোঁয়ারার লাই দোয়া গরিগিয়ে দে, দোয়াগুন লোয়া গেইয়ে। আঁরে ফেরেস্তারে আল্লায় ফাটাইয়ে দে তোঁয়ারারে সমানভাবে দোয়াগুন ভাগ গরি দিবার লাই। উচ্চস্বরে বলুন সুবহান। দোয়াগুন সমানভাবে ভাগ গরি দিবার লাই আল্লায় আঁই ফেরেস্তারে ফাটাইয়ে দে ইনসাফ গরি বেগ্গুনে দি ফেলাইবার লাই। এডে ইবার মা বাপ নাই, ইবার মা বাপ তাইলে দোয়ার দো কিক্কে যাইতো গই? হতা এডে ইবার কেউ নাই। গম গরি বুইজতে লাইগ্গো না? আহা। এক একজনে দে দে, ইতারার আতত এক্কান ফেলেট, এইসো। কবরত্তুন যারা উডের লু, ইতারার আতত এক্কান। ফেরেস্তায় কিরগে সমানভাবে, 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 ফুরুষ মহিলা রুহ অলরে সমানভাবে কি গরি দের? ভাগ গরি দিয়ে। কিন্তু উগ্গা মানুষ কবরর উদ্দি উডিয়েরে আত বড়িয়েরে থিয়াই লইয়ে। বে দোয়া লই ফেলাই ন আইয়ের। মুফাসসির সাব তো চিন্তাত ফরি গেল গই। আঁর দোয়া ফুরুষ মহিলা বেগ্গুনে লইয়ে। কিন্তু ইবে ন ল, গুরো গুরো গরি মিডে মিডে আঁসের। ইবা হুজুরে হদ্দে নিশ্চয় ইতেত্তে দোয়ার দরকার নাই। নিশ্চয় ইবেত্তে দোয়ার, যাক, আমিন। হুজুরে দঅতত গেইয়ে গই, উবার বাড়িত যাই, হানা ফিনা দেখি, হুজুরে হদ্দে, ওডা উন্তু তুই তো গোডা ঘর বিলাই দিয়স। তুই এডে এক মেজবানির হানা গরি ফেলাইয়স। হুজুর, এগুন সামান্য। এইসো। গরিব তো, গরিবেত্তে মহব্বত বেশি। হুজুরে হদ্দে যা, হানা দেইক্কি দে, ইয়ার হা ফইত্তো ন, তোল্লাই দোয়া অই গেইয়ে গই। আর দোয়া মুখুল এবাদত। দোয়া বড় ডাঁর জিনিস। সাহাবায়ে কেরাম দুনিয়াত্তুন ফর্দা মোবারক অইলে, জান্নাতুল বকিত দাফন গরি দিলে, জান্নাতুল মুআল্লা শরীফত দাফন গরি দিলে, যেদিনত্তুন মারা গেইয়ে এদিনত্তুন হানা শুরু গরি দিতো। হাবাইতো দে, হাবাইতো দে, সোয়াবর লাই, মহব্বতে। আঁর রসুলরে এক সাহাবি ফশ্ন গইল্লো, ইয়া রসুলাল্লাহ, আফজালুল আমাল, ভালো আমল কি? আঁর নবী হদ্দে, তুতইমুত তোয়াম, হাবো গই। ফেডত যেত্তে হানা ফরি যাইবো, দোয়া খুজা ন ফরে, দোয়াগুন এনে বার অই যাগই। ঠিক নে? ইয়া তো 4 দিনে বেদাত হস। কিন্তু হাইতে অদে অদে হাই ফেলর। 4 দিনে বেদাত হলি, মার মামা, হদ্দে 4 দিনে গরন যাইতো ন। 4 দিনে গরন যাইতো ন হইয়ে দে। এই ফুতর মাদ্রাসাত যেত্তে ফোয়াগুনরে ভাত হাইতো আইস্তো হইয়ে ভাই, লেল চলের দে এইল্লা গরি ফোয়া লই আইস্যে দে। এইসো। আইয়েরে ডেকচি আজাইর গরি, হাইয়েরে গেঁডি এত্তর গরিয়েরে মাইকত আই হত্তর হস, 4 দিনে বেদাত। আঁরাত্তুন হাই। এইসো। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত মানুষ। হানাত্তুন বড় দোয়া আর আছে না রবা? উগ্গা অভাবী মানুষ, ক্ষুধার্ত মানুষরে যেত্তে হানা ফেডত ফরি গেইয়ে গই, দোয়া খুজা ন ফরে, অটো দোয়া আই গেইয়ে গই। সুবহানাল্লাহ। এক্কানা বড় গরি হঅ না। আইয়ন ভাই অল, মুরব্বি অল, হুজুরে উবারে দোয়া গরি দিয়ে না? গরিব ইবারে। কবরবাসীর লাই গরি না? তইলে লাভ অর না? দোয়া বড় ডাঁর জিনিস। ইবা গরিবে গরক, ইবা ফইসাওয়ালা গরক। দোয়া একবার যাত্তে লাগি গেইয়ে গই, ইতার তকদির ফরিবর্তন অই গেইয়ে গই। আঁর নবীয়ে হদ্দে মানুষর তকদির ফরিবর্তন অদে হদুয়া হাম আছে। হদ্দে বইন অল যেত্তে বাড়িত আইয়ে, ভাই অল যেত্তে মহব্বত সহকারে বইন অলরে মহব্বত গরিবো, ইতার হায়াতও বাড়ি যাইবো গই, রিজিকও বাড়ি যাইবো গই। কেউ বড় গরি হঅ না। বইন অল যুদি বাড়িত আইয়ে, অউর বাড়িত্তুন, বড় হঅ না, অউর বাড়িত্তুন বর বাড়িত আইলে ভাই অলে যুদি সুন্দর গরি কি গরে, ইজ্জত গরে, বইন অলরে মহব্বত গরে, বাফের মার, বাফের আদর ইয়ান যুদি ভাই অলে দে দে অয়, ইতার হায়াতও বাড়িবো, রিজিকও বাড়িবো। ঠিক নে? এহন কি বাড়াইবো ভাই? উগ্গা জল্লাইত্তে মিক্কা যুদি বউ ফাই ফেলাইয়ো, তইলে বা বইনও আরাইয়ো, ভাইও আরাইয়ো। ফেরোয়ানর ঢুইক্কে উগ্গা বউ ফাইলে অইবো। আর তোঁয়ার বইনত্তে বিন্ডাত উডা ফইত্তো ন। ইতারার মনে চাদ্দে, এক লাইতান্তা বাফের বিঁডাত ফোয়াছা লইয়েরে থাইবো, দুই লাইতান্তা থাইবো। ফারের না? এনে বিষ খাইলে, ওবা মা জননী অল, অনরার ফজিলত বর্ণনা অদ্দে। এনে বিষ খাইলে এগুন মেডিকেল গেলে যেনে এনে বার গরন যায়। কিন্তু হনো মাইয়াফোয়া যুদি জামাইরে হানত একবার বিষ গলাই দিয়ে, না মা, তুই কি দইয়স গিয়েছিস না মাতছ না? মোবাইল ধরি বইতে আমি কথা কইছু না। না, বউত তালত বাজি গিয়েছিস। হইছে কিনি? আল্লায় বুঝিবার তৌফিক দোক, আমিন ক। আইয়ো, বস। তইলে এনে বিষ খাইলে এগুন যেনে এনে। কিন্তু হনো বউয়ে যুদি জামাইর হানত একবার বিষ ঢাইল্লে, বেশ সহজে, কিন্তু বিষ ইবায়ে ঘরত্তুন ভাইয়রে বার গরি দিয়ে, বইনরে বার গরি দিয়ে, জন্মদাতা ফিতে বার অই গিয়ে গই, মার ভাত ইতের ঘরত্তুন উডি গিয়ে গই। এন বিষ গলাই দিয়ে দে। হনো বিরক্তি লার না? আল হক্কু মুররুন। এক্কানা তিতো অইলে হজম গরো না। গজ্জর অইলে ন মাইত্তো। গজ্জর অইলে, গজ্জর অইলে ওষুধ তিতা লাগে দে ন, হানা ফিনো। তো ভালা অইবাল্লাই গলা তোঁরা দি অইলেও হানাগুন হাবা ফরে। ভালা অইবাল্লাই। এ হালিশহরর মইধ্যে, এ হালিশহরর মইধ্যে কেউ যুদি বিষ খায়, কি খাইয়ে? ইবারে মেডিকেলত লই গেলে কি ডাক্তরে চুমা দিবো দে না গাল বেড়াই বেড়াই? আগে কইবো দে আত ঠেং চাইরুয়ান বান। কিল্লে? ভালা অইবাল্লাই। অইছে কন নি? তে ইয়াল্লা এক্কানা যুদি অসুবিধা অয়, তবু এক্কানা ও মা বইন অল হজম গরো, উন দরকারি বিষয়। বিরক্তি লার না? ওয়াজ বুঝত আইয়ের না? তইলে হুজুর দঅতত্তুন বাড়িত আই গেইয়্যে। হন দঅতত্তুন বাড়িত? যিবা গরিব মানুষ দঅত দিয়ে ইবাত্তে ফাতলা ফাতলা ফইসা জটের। দোয়া ফাইয়্যে দে। এই যে হন নি? ইবাত্তে ফাতলা ফাতলা। হ্যাঁ, কথা আঁর হুজুর আইতো, আঁর মনে অদ্দে তকদির ফরিবর্তন গইল্লো বা আল্লাহ। তইলে হুজুররে আবার লঅ, এইসো। হুজুররে আবার আনো। আহা, ইবা আবার আইস্যে ভাই। বউত মাস বাদে, বউত মাস বাদে, সনসইন্য সনসইন্য যেত্তে অইয়্যে, আইয়েরে হুজুরর কদমত ফরিগিয়ে। ওরে তুই হন? হদ্দে আঁই অমুক, তুই তো চেহারা আগত্তুন সাম্মি কেলা দে। হদ্দে হুজুর, অনর কদম যেদিন অইতে ঘরত ফরিগিয়ে দোয়া যেত্তে অইয়্যে, মনে অদ্দে আঁর তকদির ফরিবর্তন অর। এহন অনত্তে আঁর ঘরত আবার, আবার যা ফরিবো। সুবহানাল্লাহ। আবার যা ফরিবো। এ কথা যেত্তে কইলো, হুজুরে হদ্দে যাইলেও যাইত্তের কিন্তু দিনত ন, রাতিয়ে। এদিনও ফরি গিয়ে দে 14 তারিখ। বড় গরি কও না। সালাতুন ইয়া। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। محبت کمال والے سے وہ جذبہ ہے، سنو لوگو، یہ جس من میں سما جائے، گمن میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। চেয়ার আছিল, অনরা বইত থাইত্তে। কারণ এশারর নামাজ অই গিয়ে ভাই, জামিল ইবাত বাজা ফইত্তো ন, ইবা শেষ অই গিয়ে। কারণ না, ন ডাইক্কো, অবুক। এন আঁই মহব্বত গরি হইদ্দে। কারণ ইটা ডাকিলে ফিছে যাইবো গই। হবে প্রয়োজন এক বোঁদা সিগারেট টানি ফেলাইবো গই। এত অনে হুজুর আনা, আচ্ছা, শিক্ষা ফিরলে আবার গলইয়ুম। ইয়াল্লা আঁই জোরাজোরি ন গরি। এনে মহব্বতে থিয়াই লই দে বইস্তাম হইদ্দে। আচ্ছা, আইয়ুন, ওই প্রয়োজনে চেয়ার ইন্দি হক্কান আনি দঅ না, লোট ইন্দিও বইয়ক না। তক, আঁই মাইত্তুম দে, তোঁয়ারা ন মাইত্তো। হ্যাঁ। বিরক্তি লার না? হুজুররে, মুফাসসির সাব হুজুররে আবার দাওয়াত দিয়ে না? আহা। তরাতরি আর দেরি ন গরে, হুজুরে আবার দল লইয়ে, এদিনও কি ফরিয়ে? এশারের নামাজ কালাম ফরি, হুজুর রওনা দিয়ে। তোরা ছোড ফোয়া ইন্দিত্তুন তুলি দিলাম তো না, ছোড ফোয়া কিল্লাই বঅ দে, মাতর দে, বিরক্তি লার দে। ইতারারে তুলি দঅ, ওই ফিছে দে, ওই ওডা ফাটাই দে। এডে বয়স্ক মানুষ বোয়াবি দে না। ইতারা মাতের দেই, না, মাতের দেই বের একটা। ফথম কাতারত বইবেন সবসময় মুরব্বি অল। ইয়ান খেয়াল রাইবেন। ইবা রসুলর সুন্নত। আঁর নবী বুড়া মানুষ অলরে মসজিদে নববীত আতে ধরি ধরি সামনের কাতারত আইনতো। তে জোয়ান অলে প্রশ্ন গইত্তো রসুলে পাকরে, ইয়া রসুলাল্লাহ, বুড়া অল ফিছত্তুন অনে সামনে লই আইস্যন। কিল্লাই লই গেলান দে? আঁর নুরুন নবী হদ্দে, যার দাড়ি সাদা অইয়ে, ইতারার দোয়া বেশি কবুল অয়। বুজুর্গির আলামত। যার দাড়ি সাদা অইয়ে, এইল্লা বুড়া মানুষ আত তুলি দিলে আল্লাত্তে বেশি ভালা লাগে বিলে হদ্দে। ইয়াল্লা আঁর নবীরে আল্লায় ডাকি হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, হনো বুড়া মানুষ যুদি মারা যায়, ইবারে কবরত আজাব দিতে আঁই আল্লাত্তে শরম লাগে। বুড়া মানুষরে আজাব দিতে আল্লাত্তে কি লাগের হদ্দে? তইলে বুড়া ইবার তো আল্লারে শরমা ন ফরিবো? তো চার দোয়ানত ফুড়াইয়েরে গম মারা দে। হানদি আজান ইন্দি গলর, ইন্দি বার অর দে, মসজিদত বাতাসে ফইয্যন্ত ঘুরাইন ন ফারে দে ফছিম মিক্কে। এডে হন বুঝে বই লইস দে। তুই মনে গরি গইস দে বুড়া অই গেইস গই, ফোয়া ফাঁচ্চো আছে, ফইসা করি ভালা কামার। চাঁত গরি মরি যাইবো, ফোয়া অলে গরু মইষ উগ্গা জরাই দিবো। তোরে ফাঁত গরি বেহেস্তত দি ফেলাইবো। সিরিয়াল লম্বর তুয়াই ফাবি নি, ক লম্বরর বুড়া? আল্লাহ এগুনরে মসজিদত ঢুকি যাইবার তৌফিক দান গরক। এডে কিছু জানা ফইত্তো ন, আজান দিয়ে মসজিদত গল্লো, আল্লাহু আকবর গরি নিয়ত বান্ধি সিজদা লাগাই দঅ। আল্লাহ হদ্দে জবিনত লুডাই ফরিগি দে, জীবনর গুনাহ মাফ। এডে জানাজানি ন গরন, জানইন্না অইলে বউত আগে জাইনতো। অন্তত 60 বছরত জানাজার নিয়ত ফুজার লওয়া ন ফইত্তো আর। জানইন্না অইলে বউত আগে জাইনতো। হুজুরে দল লইয়ে না? ওয়াজ খেয়াল রাইক্কো। মাঝে মাঝে আগাছা আঁড়ি ফেলাই দিয়ে। আগাছা আঁড়ি ফেলাইলে গোছা ঠিক থাইবো। আইয়ন ভাই অল, মুরব্বি অল। হুজুর রওনা দিয়ে আবার এশারের নামাজ কালাম ফরি, তসবি ফোঁতত ফরের একলা। হঅ না? যাইতে যাইতে যেই কবরস্থানত গতবার কি গরিগিল? এই হঅ না? ইয়ান বরাবর যাইয়েরে ফোঁইচ্ছে, ইয়ান বরাবর যাই ফোঁইচ্ছে, আর হুজুর তো তসবির তালত আছে আর কদম দি আঁডের। দেখা যাদ্দে ফিছুদি ওই মুর্দার অলর রুহ অলে হদ্দে, হুজুর অনে যাইতে গেলাইগ্গো দে না, ওদিনর সোয়াব ইয়ান এখনো ফইয্যন্ত কবরত নূরের মতো জ্বলতেছে। অনে যাইতে গেলাইগ্গো দে না, এক্কানা ফিছে ফিরিয়েরে কি গরো? হুজুরর কানত বাইজ্জের, হুজুর আবার জিয়ারতে দাঁড়াইলেন। আল্লাহ, আলহামদু শরীফ, কোরআনের বাছা বাছা আয়াত শরীফ ফরিয়েরে, দুরূদ শরীফ ফরি, আল্লাহ যা কিছু ফরিগি, এডে হনো আঁর মা বাপ নাই। মুর্দার অলর রুহ অল কাঁদের দে। মানুষ মরি গেলে যে হত মোহতাজ অই যায়গই। আল্লাহ যা কিছু ফরা গেইয়ে, আল্লাহ এগুন কবরবাসীর রুহর মইধ্যে ফোঁছাই দঅ। বড় গরি হঅ। দোয়া মুখত লাগাইবার দের ফেরেস্তা লামের না? এই যে হঅ না? নুজুলিল মালাইকা, উগ্গা ফেরেস্তা নাজিল অর, এক্কান বড় মিক্কা জান্নাতি স্বর্ণর হুজুরে হদ্দে দাওয়াতত 15 মিনিট ফরে গেলেও চলিবো। আজিয়া কিরে চাই? দেখেদ্দে আজিয়া কিরে চাদ্দে ভাই। আবার আইমান, আইসার, মাশরেক, মাগরেব, চাইরমিক্কা ফিরিয়েরে, ফুবে ফশ্চিম উত্তরে দইনে ফিরিয়েরে, কবরবাসীরে ডাক দিল ফেরেশতা ইবা, يا أهل القبور، ও কবরবাসী অল, يخرجوا في قبورهم، কবর ফাড়িয়েরে এক্কানা গরি উডো, উগ্গা আল্লার বন্দা তোঁয়ারার লাই দোয়া গরিগিয়ে, দোয়াগুন আল্লার জান্নাতের প্লেটের মইধ্যে লোয়া গেইয়ে, সমানভাবে ইনসাফ করে আমি ভাগ করে দেব, তোমরা আস্তে আস্তে আমার দিকে আসতে থাকো। আইয়ের না? হইবো সমানভাবে বেগ্গুনরে কি গরি দের? গতবার উগ্গা মানুষ দোয়া ন লঅ দে খিয়াল আছে না? আজিয়া দেদ্দে ভাই, ইবার আতত এক্কান প্লেট, চোগদি ফানি ফরের। গতবার আঁইস্তু আছিল, এবারা চোগর ফানি ফরের। আজিয়া দেখেদ্দে ইবার আতত প্লেট এক্কান। আশ্চর্য ঘটনা ন? আরে, হুজুরে চিন্তাত ফরি গেল গই। ইবা গতবার দোয়া ন লয়, মিডে মিডে গরি আঁইস্তু আছিল, এবারা দেইদ্দে চোগর ফানিও ফরের, মিদির মিদির গরি হাঁদেরও, আতত প্লেটও। ইবা দোয়া লইতো আইলে যাইবার সমত আঁই ইবারে ডাক মারিগুম। ইবা গতবার দোয়া ন লইল কে, এবারা লইবো কিল্লাই, আঁই ইয়ান প্রশ্ন গরিগুম। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সমানভাবে সবাইকে যখন দোয়া দিলেন, দোয়া দিয়ার পরে আখেরি إنما الأعمال بالخواتيم, শেষ ভালা যার, উইবা জের হাডাইল্যা দেইদ্দে, প্লেট ইয়ান লইয়েরে আইস্যে ফেরেশতার সামনে আত্তান টানি দিয়ে। ফেরেশতা যা জান্নাতি প্লেটত দোয়া আছিল বেগ্গুন, এক্কান বড় গরি হঅ না। ইবারে ঢালি দিয়ে, চোগর ফানি জারি, ঢালি দঅনত দের ফেরেশতা গায়েব। ঢালি দিতে ফেরেশতা, ইবা আর নাই, কিন্তু ইবা আছে। ইবা হন ইবা? ইবা হাঁদি হাঁদি ইক্কা যার গই। হুজুর, মুফাসসির হুজুরে ডাক মাইরগে, "ওবা আল্লার বন্দা, অনর বাড়ি হডে ঘর হডে হইত ন ফারি, অনর লগে হনো দুইয়র হতা হইত ফাইরগুম না, কারণ আঁই হকদার হইত ফাইরগুম, কারণ দোয়াগুন আঁর।" হঅ না, দোয়াগুন আঁর লগে হনো এক্কানা অনে হতা হইবেন না? এইল্লা হইতে বলে মুর্দার ইবার রুহ ইয়ান তের মিক্কা ফিরগে। হুজুর, আঁই অনরে চিনি, অনে একজন আল্লার মকবুল, আল্লার ওলি। আঁই অনরে, অনে দোয়া গরিগন দে সমানভাবে ভাগ অইয়ে। অ বাজি, ইয়ান হইদ্দে ন, গতবারও দোয়া গরিগিলাম, কিন্তু অনে আট্টাত বড়িয়েরে দাঁড়িয়ে আছিলা, দোয়া ন লঅ, মিডে গরি আরো আঁইস্তা আছিলা, কিন্তু আজিয়া দেইদ্দে চোগর ফানিও ফরের, দোয়াও লইলা, এক্কানা কারণ নান আঁরে হইলে, আঁই ইয়ান ইতিহাসর ফাতাত লেখি রাইত্তাম, ফজর মহল্লার লাই ইয়ান শিক্ষা অইতো। উচ্চস্বরে বলুন সুবহানাল্লাহ। চোগর ফানি ছাড়ি দিয়ে। মুফাসসির হুজুরর চোগর ফানি ফরের, তইলে হুজুর উনঅ না। গতবার অনে যেত্তে দোয়া গরিগন, মুর্দার অলে বেগ্গুন হু হু গরেদ্দে, কবরর আজাবত হাঁদানিয়ে বন ন ধরের। আঁই দুনিয়াত থাকা অবস্থায় আল্লাত্তুন উগ্গা ফোয়া খুঁজি লইলাম, أو ولد صالح يدعو له, নেককার ফোয়া আল্লাত্তুন খুঁজি লইলাম দে, তারে ফইসাওয়ালা গরি ন ফারি, কিন্তু দিন ধর্মর কিছু শিক্ষা দিয়াছিলাম। ফইসাওয়ালা গরি ন ফারি, কিন্তু কিছু দিন ধর্মর। তো ফোয়ারে আঁই মরি যাইবার টাইমত, সকরাতর টাইমত ফোয়ার আত ধরিয়েরে হইদ্দে, ফুত, আঁই আজরাইলরে চোগে দেখির, আঁই মরি যাইয়ুম গই। এহন তুই ফোয়া আছস দে একজন, ও ফুত, তোত্তুন ধন দৌলত ন তুয়াইয়ুম। আঁই মরি গেলে তুই এক্কানা কবরস্থানত যাই আঁর লাই জিয়ারত গরিবি, ইয়ান আঁর লাই যথেষ্ট অই যাইবো গই। উচ্চস্বরে হঅ সুবহান। তই হুজুর, ঠিক এই আছিল, আঁই যেত্তে মারা গেই, কবরত যে তাঁরে দি ফেলাইয়ে, ثم يميتكم ثم يحييكم। কবরত যেত্তে রুহ আই গেইয়ে গই, আঁই কবর দেকির, কবরর আশেফাশর কবরর জগৎ ইয়ান দেকির। এক এক কবরত আজাব চলের দে বরদাইন ন আইয়ের। তাই তাই চোগর ফানি আই যাই গই দে, হঠাৎ গরি আঁর ফোয়া নামাজ ফরি আই কবরস্থানত থিয়াই যাই গই। আঁর ফোয়া আঁর লাই দোয়া গরে, আল্লাহ আঁর বাফরে শান্তি দ, আল্লাহ আঁর বাফরে কবরত্তুন আজাবত্তুন মুক্তি দে। আঁর ফোয়ার দোয়াগুন কবরত গলনর দ্বারা আঁর কবর ইয়ান শান্তি অই যাই গই। তহন আঁই আর কিয়া দোয়া উজুয়ার হাঁক ন মাইত্তাম, কারণ ইতারাত্তু দোয়ার বেশি মহতাজ। কিয়া দোয়া উজু অইলে বউত জনর ফোয়া জিয়ারত ন গরে দে অইলে বউত নাই নিয়া। ফোয়া লাই গেইয়ে কিন্তু বাফর খবর, মা বাফর খবর কবরস্থানত ন লের। ইতে মানুষ ইত্তের কি দইয়ে। শেষ পর্যায়ে আঁর ফোয়া আঁর লাই হুজুর যথেষ্ট দোয়া গরের। তই কিন্তু অনে যেদিন ফথম দিন দোয়া গরিগিলা, এদিনও ফজর আঁর ফোয়া আঁর লাই কি গরি গেইয়ে? দোয়া গরি গেইয়ে। আঁই খুব শান্তিত আছিলাম কবরত। কিন্তু হুজুর, আজি অনে যেত্তে দোয়া বেয়াগুনরে গইত্তে লাইগ্গো, কিন্তু আঁইও ফেলেট এক্কান আতত লই ফেলাই দেকি, ইল্লে হইত্তারনি, যে ফোয়া উবা আঁর লাই দোয়া গইত্তো, ইবারে দে আল্লায় দুনিয়াত্তুন কবরত লই আইস্যে, আঁর লাই আর দোয়া গরনর হনো আওলাদ নাই। আজি আঁই নিজেও দোয়ার মহতাজ অই গেই গই। এতদিন আঁর ফোয়া আছিল না, আঁর লাই দোয়া গইত্তো দে, আঁই আর কিয়া দোয়ার মইধ্যে হাঁক ন বাতাইতাম। কিন্তু আঁর ফোয়া যিবা লাই আইস্যে, ইবারে আল্লায় কবরত লই আইস্যে, এহন আঁর দোয়া গরইন্যার মতো আর কেউ, আজি আঁই নিজেও দোয়ার কি অই গেই গই। বুঝো, বুঝো, তাইয়েন না? এলা কবরস্থানত যাইয়ো, মা বাফ চাই লইয়ে, অলাদ অল চাই লইয়ে, দাদি নানিয়ে নাতিরে মহব্বত গরি ফাইল্লে দে, নানা নানিয়ে চাই লইয়ে, এক্কানা যাইয়েরে খবর লইয়ো। আহা, হুজুর, আঁই দোয়ার মোহতাজ অই গেই গই। সঙ্গে সঙ্গে মুফাসসির হুজুর চোগর ফানি ছাড়ি দি হদ্দে, কি হুনাইলা, ইয়ান তো আঁর জীবনর স্মরণীয় ঘটনা অই থাইবো। আজি গোডা দুনিয়ারে বুঝাই দেদ্দে, মানুষ যেত্তে মরি যাইবো গই, ধন দৌলতের মহতাজ নয়। মানুষ যখন মারা যাবে, একটা জিনিসের মহতাজ, সেটা হলো দোয়া। আজিয়ার মাহফিল ইয়ানও দোয়া, ইসাইলে সওয়াব। ঠিক নে? গা বড় গরি হঅ না। একদিন আঁরাত্তু মরা ফরিবো। ইয়াল্লাই দুনিয়াত থাইকতে যদি লাইন বাস গরি দি যায়, তইলে কবরত শান্তি ফাইবে। হুজুর, ফোয়া আছে দে ইতে এনা জিয়ারত গরের, দোয়া গরের ইতের ফোয়া। এহন আঁত্তু তো ফোয়া নাই, বেয়াগ্গুন আল্লায় মাইয়াফোয়া দিয়ে দে। এহন আঁর উফায় কি? প্রশ্ন। এসে হন নি? উইতেত্তু ফোয়া আছে দে ইবা এনা কবরস্থানত যার। কিন্তু আঁত্তু তো বেয়াগ মাইয়াফোয়া। চিন্তা ন গরিগো। আঁর নবীয়ে হদ্দে, যাত্তে মাইয়াফোয়া আছে, ইবারেও ফোয়ার মতো মনে গরো, ঘরত থাকক, অউর বাড়িত থাকক, মাইয়াফোয়া ইবা নামাজর ফরে যদি মা বাফর লাই মসল্লাত বই দোয়া গরে, ফোয়ায়ে যেইল্লা গরি দোয়া গরি দে সোয়াব ফোঁইচ্ছে, অউর বাড়িত্তুন মাইয়াফোয়ায়ে দোয়া গরি দে ইয়ানও কবরত, মা বাফর কবরত এভাবে ফোঁছি গিয়ে গই। উচ্চ স্বরে হঅ সুবহান। আর কিয়ত্তে ফোয়াও নাই, মাইয়াও নাই, ইতে কি দিবো? বুঝছো? কারণ ফোয়া যেগুন আল্লার দান। কিয়ত্তে ফোয়াও ন অয়, ইতে কি দিবো, ইতে লাই হনে দোয়া গরিবো? আহা। আঁর নবীয়ে হদ্দে, তুঁই মন ছোড ন গরিগো, তুঁই মন ছোড ন গরিগো, তুঁই দুনিয়াত থাকা অবস্থায় নামাজ কালাম ফরি কবরস্থান ফাইলে জিয়ারত গরিগো। ইয়া ফোয়াছা নাই দে ইবারে হদ্দে। এনে তো জিয়ারত গরিবে, কিন্তু যাত্তে ফোয়াছা নাই, ইতে কবরস্থান ফাইলে নামাজর ফরে কি গরিগো? জিয়ারতত থিয়াইবে দের, হদ্দে আল্লায় বলে ইতার লাই উগ্গা ফেরেস্তা নাজিল গরে। ইবারে আল্লায় বলে আর তুলি নই যায়, তুলি ন লই যায়, ইবা দূর থাই যায়। আরেক জাগাত গিয়ে ইন্দি এক্কান কবরস্থান ফাই ইন্দি উগ্গা জিয়ারত গরের। ইন্দি উগ্গা ফেরেস্তা তাল্লাই নাজিল গরি গিয়ে। জীবনত থাকাকালীন যেতবার জিয়ারত গরি গিয়ে, এতবার উগ্গা উগ্গা কি আইস্যে? হদ্দে এই মানুষ্যা যেত্তে মারা যাইবো, কিয়ামত ফইয্যন্ত ফেরেস্তা অলে ইবার লাই দোয়া ইয়ান গরিবো। দরকার না? বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দঅক। ভাই অল, মুরুব্বি অল, এই নিয়ামত্তুন যুদি বুঝি গেইয়্যো দে অয় ফোয়াছা মানুষ গরো গই, ধনঅলা ন, দিনঅলা হঅ না। কোরআন শরীফত আল্লায় হঅদ্দে, "يوم لا ينفع مال ولا بنون"। ইবা কোরআন শরীফর আয়াত। "يوم لا ينفع مال"। শিল্পপতি অলর মাল, ফইসাঅলা অলর। শিল্পপতির টিঁয়া ফইসা এরি, শত কোটি, হাজার কোটি টিঁয়ার মালিক মানুষ নাই নে? "يوم لا ينفع مال", শিল্পপতির মাল, "ولا بنون", তার ছেলে মেয়ে কেয়ামতর দিন কুনু কাজে আসবে না। এই সব ফইসাঅলারে আল্লায় খাই ফেলাইয়্যে। শিল্পপতির মাল এবং তার ছেলে মেয়ে কেয়ামতর দিন কুনু কাজে আসবে না। বা বইয়্যো, আল্লায় বেয়াগ্গুনরে কবুল গরক। অনরার হনঅ বিরক্তি লাগের না? হতা বুঝত আইয়ের না? ফইসাঅলা অল মাতের দে অনরা এক্কানা গুরা গরি ডাক দিয়ো না। ইয়ান অইলদে আদব। ইন্দি ডাকের মানুষ এক্কানা এক্কানা ইশারা দিবে। ছোডত্তুন অইতে শিক্কা দিলে বড় অইলে ইয়ান খেয়াল রাইবো। ফইসাঅলার মাল, ধনঅলার মাল এবং তার ছেলে মেয়ে কুনু কাজে, হনে হঅদ্দে? একটু জোরে বলেন। আল্লাহ বলতেছেন, কুনু কাজে আসবে না। তে ইতে কি দোষ গইল্লো? এব্বে সোজা দোষ উডো। ওই ফ্যাক্টরি গরিবেল্লাই এরি, হঅ না, ইন্ডাস্ট্রি। জাগা লইয়্যে দে 20 খানি, ড্রেজার মারি ভরাই ফেলাইল দে 25 খানি। বুইজ্জো? ড্রেজার মারি ভরাই ফেলাইল দে, লইয়্যে দে ক খানি? 5 খানি। উন হনঅ রেজিস্টরি দিয়ে না? তার হাছে অন্তরত্তুন বেইচ্যে না? ওডা এন্ডে ভরাই ফেলাইয়্যিস দে। ইয়ান আঁর জাগা। হঅদ্দে হাক্কু তুঁয়ার জাগা দে ঠিক আছে। ইয়ান আঁরার কোম্পানিত্তে লাগের। তো ফুছারও ন লইলি দে, ডাইরেক্ট গলাই দিলি দে ফানি। বালু দি ভরাই ফেলাইয়্যিস দে। ন বেইচ্যুম। বুড়িয়ে হঅদ্দে আঁর জাগা। ন বেইচ্যুম। হঅদ্দে বুড়ো বুইজতে ভুল অর দে। আঁর কোম্পানি ইয়ানর আত হদ্দুর লাম্বা হইত্তে নি। এই সব। আঁর কোম্পানি ইবার আত ইয়ান বেশি লাম্বা। হা হা। ন্যায্য মূল্য ন দে, জাগা লই ফেলাইয়্যে। প্রভাব। হঅ না? হাল্লাই জোর দেগুন। 2 টিঁয়ার লাই। তফসিরে কুরতুবী শরীফত আছে। হ টিঁয়া? ও সরি, ফতোয়ায়ে শামীত, হকর চ্যাপ্টার। 2 টিঁয়ার লাই, 2 টিঁয়া কেউত্তুন কেউ ঠগাই খাই ফেলাইলে, কবুল অইয়্যে দে এইল্লা 700 রাকাত নামাজর নেকি যাইবো গই দে। হ টিঁয়া? বড় গরি। 2 টিঁয়ার লাই ফতোয়া, হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল ওয়ালিদাইন। এক একজনর এক এক্কান হক নাই নি? কেউত্তুন কেউ 2 টিঁয়া ঠগাইয়েরে যে ব্যক্তি খাই ফেলাইয়্যে, হ টিঁয়া? মাত্র 2 টাকা। কবুল অইয়্যে দে এইল্লা কত রাকাত? 700 রাকাত নামাজর নেকি যাইবো গই দে। হ টিঁয়ার লাই? ঠিক নে? ঠিক তো কইলে। সামনে আইদ্দে রোজা। তালি ফরাইন্যা ফিঁয়াজু বানাই রাইক্যো ভাই। রোজা তো ন থাকো, শুধু গলা দে। গেঁডি কত্ত, ফাল্লাত নামিলে 3 মনর উঅরে অইবো। রোজা লাইন ন ফারেদ্দে। ফিঁয়াজু গলার দে, সদর উইক্কেত্তুন ঘুরি আইন ন ফারে, এডে 28 টুয়ান ফাইলি গেইয়ে গই ভিতরে। সদরে হঅদ্দে হোয়ান খাইয়্যোস, হঅদ্দে আজি আতত ঘুরে দিয়েন। অগুন বাঁচি গেইয়ে গই এডে, হলকুমত। ভুলর ফাল্লা। হায়, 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 হায়। এই যে মস্কারি গরি গরি জিনিস্যুন গলাই দঅর। ফেট ইবা দোজখর আগুন অই ন গেইয়ে? এইসে হঅন নি? ওবা বড় গরি জোয়ানগুনে হঅ না। ঠিক নিয়া? তো ঠিক হঅর দে, উইতে ঘর বাঁধে, তুই চাঁদা লঅর দে। উইতে জাগা দি, টিঁয়া দি জাগা কিন্নে, উগ্গা ফাইপ গাড়ি লই যে ইঞ্চি ইঞ্চি টিঁয়া উন যে তুলি ফেলালি। ইবা কি তোর মঅত ভাই নে? বাঁচিত ফারিবি নি খোদার ধরাত্তুন? উন যে বউ ফোয়ারে খাবাবি, ইতারারেও জাহান্নামি গরি গস, তুইও জাহান্নামি অইয়স। এইসব মাতের নি? গালে গাল গলে গেইল গুলি, হিরুন সিদ্দিক্কা মানুষ অল আছিল। উনি কিনি খুশবু ফাইয়ে দে ভাই, চেহারা দি কি ঝরের? চেহারা দি কি ঝরের? এইল্লা গরি হাম গরি দিয়ে দে। হাতলে বিরক্তি লার আল্লাহ। কি রিবা? দরুদ শরীফ পড়ন। সালাতুন ইয়া। অনরা হনো বিরক্তি লার নি? হক। হক ইয়ান যুদি বন্দার হক বন্দায় মাফ ন গইল্লে, হে শতবার হজ গরি আইত ফারিবি। আল্লায়, বড় গরি কও না। আমাদের